코를 왜 골까요? 코골이 치료하면은 제일 먼저 떠오르는 게 코골이 수술. 그 중에서도 가장 많은 게 코를 뚫어주는 비중경 방곡, 비염 수술 등등 해서 코로 숨 쉬는 것을 좋게 해주면 코골이는 줄어든다 라고 해서 그렇게 코 뚫는 수술들을 많이 하는데요. 도움은 당연히 되죠. 하지만 근본적으로 그 문제가 해결이 되지는 않습니다. 코의 문제가 아니기 때문인 거죠. 코골이가 코의 문제였다면 비강 확장기 정도로 2, 3만 원짜리 그 정도만 샀어도 다 해결이 됐겠죠. 근데 그렇던가요? 아니죠. 그럼 양압기를 쓰면은 왜 코골이가 좋아지고 무흡도 좋아질까? 라고 생각을 해보면 원인이 어디에 있는지 좀 더 알 수 있을 것 같습니다. 자, 이 마스크를 통해서 공기를 불어넣으면 이 코에서부터 이 폐까지 이 기도, 이 숨길에 압이 채워집니다. 공기압이 빵빵하게 채워집니다. 그러면 어떤 상태가 되느냐? 이 연조직들이 공기에 밀려나갑니다. 공기가 밀어내는 거죠. 그게 연조직이 뭐냐? 목젖, 혀, 이 두 가지가 밀려가면서 기도가 확보되는 것입니다. 즉, 코골이는 목젖이 늘어지고 뒤로 넘어가서 기도를 막고, 이 혀는 아래턱에 붙어 있기 때문에 아래턱이 뒤로 밀려 들어가면 혀에 가해지는 가중치가 훨씬 세지죠. 그래서 움직임이 자유로운 턱, 움직임이 자유로운 혀, 움직임이 자유로운 연구개, 목젖, 요게 가장 핵심 요소인 것입니다. 이 문제를 해결하기 위해서는 사실 수술 갖고는 좀 부족하고요. 양압기를 쓰면 좋은데 이 양압기가 좀 너무 거추장스럽고 불편하고 관리도 힘들고 해서 지속적으로 쓰기가 쉽지 않습니다. 그렇다 보니까 중간에 쓰다가 포기하는 경우는 대부분이어서 좀 간편한 방법으로 해결할 수 있는 방법들이 없을까? 물론 있겠죠. 제가 지금 그거를 현실화시키고 있습니다. 궁금하시면 오셔서 상담하시면 되겠습니다. 방법을 찾아드리겠습니다.